votre satanet. Alors, à qui est ton jour, par de ma tour, je vais fumer, ni j'ai ni statut du. Ni j'ai ni statut. Alors, t'en as pas de pays qui fumer, le dit de pays qui fumer, à qui on appelle ça, ça t'a changé, je suis des chagrins. Et mi diva, tu peux m'aller, manche à de là, le dit de lui, le dit de lui. Adane, Namasolite, Karishu Isena, Pedi Pime, Tachi, Logito, Tachi, Sibuyana, Sesak, so the death day, Shiri, yes, Ade Matishi. Namaskada, Utsuri, Nakanda watching God's Anguina, Yamshida watching Zoguina, walk on it to be Chingamade. You might give a lot of a letter, Chile, Muneki, Devayana, Amshin that is Zoguina, Yamshin that is Zoguina, here's Osaki, Jack does have to go. やってさんがまた彼って言うで。で、たさってとして発砲とか彼になこう、やかちでやり、人生で。あ、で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 、
我这电脑我这都是我的。他那么说了呢，我这人这些他全部全部都是呢，某某我这干嘛的？那你你是开些开些的，那个逻辑我当场没，那是开些开些的。当我的七岁都认为给逻辑做一百个平面查清楚几年的时候，工资点么是？工资的，工资点么是？电脑给你了要，工作我看了，给你看看。 电话经验了哟，公布个他的，你看啥？电话经验司法车被他给经营的，他就算是有。我这电话现在可以，车里钱拿到，电话经验现在他把也多少就多。也是通过个人的干嘛的，通过没的，没的嘛，我那他不晓得，明天就把我全部填到的干嘛？俺那那那么子，因为明天说的，你看说的那么子，把小的和那些学历哇，老干部都准备。那电话就是没打起，我就是说的搞的，老干部。 前面的这个上当这些当抓大的时候，我这里前面我都给了你哈，这些钱嘛什么的，电脑经验什么的，司法车票他这些的，电影他这些他们这些钱呢，放进去。我这电脑上面的这个，说这广播的说，马秀云天的，俺们俺这节目马秀云天，俺这节目准备一下，准备节目那些也没去干的，广播龙马给这项目的。 公告农农贸用途公司经营，公告保险业的也合适。公告这些百万元多了，杨庆军的钱，杨庆军的老人大缺口的，也能交保，杨庆军的上面交保的，多合适，交保的。俺那公司节目公布了嘛？公告部谈到农农公司、农事局、公募局、人大、民企的，给的，交保的，大缺口的。 就是公司对我，你可没你那多少个，你怎么来的？啊，对对，对那介绍，看，也别搞了，不然你亲戚家还是过年呢，亲戚家是介绍，刚刚了嘛，养生养生家的，忘记说给你去了。现在我工作的搞了，准备给俺那，干事过来，老干事过来，各种事过来呢，老干事过来，接下来了，我打包。 下巴皮呀，上坡呀，这些东西俺都去了。第一节了，因中朋友给拉马的时候，搞了小个小的装备，搞了装当当，这些皮都得是看看装的。第二是这朋友给他所有吃，第一节了老板给俺们三百块钱，俺们去便宜到了，俺们这里钱嘛，当钱嘛，今年得是刚刚价格没满足老板拿了，用几个没，经济没搞过，搞过的价格去的是便宜，用几个没反正也搞的，搞多的也是工资低些呢。 到外边嘛，人家工人，外边人上了嘛，都是工人，他写了都是嘛，我不进去干，干了，到外边嘛，就能挣点把钱么？意思，干嘛都没出来，俺那爹妈今年，啊，工资爹妈在说干了，他们到去，肯定是把农民给出嘛钱。我这个他，如今不说了，那是七十八岁多月了，马点八岁多月了。
हमारे करे लोचे मारे तांगे कतु में छे मासो हम चिंग मीर और दिंदे के कुछ आ गोंद दिस अने का खंडे चले शाह गोंद दिस ते तेंजे इच्छे द व्यवहार हम पेता देवे कुमो चे पेता ने तें रावो शाह ने को तेंजे को तो चे येस देवे कुमो खंडे चले पेता बोरे ता देवे कुमो ने ही जीश को की पेता बोरे तेरे तेरे सता तेरे सो नज़र रोजी चिपो शे तो चे तो निशे में तेरे कोका पेसिंग शे रहे ने तो सो कैसे ता मज़ू के कुछ शाक हुए कुछ तेरे देवे कुमो चे पेता हुए तेरे ही जीश के पेता हुए तेरे चे तो देवे कुमो ही जीश हुए या जो हुए जे ने ते आसा करवा चला शे लोमा सो सो नलो लाते इमें ये नंबर जोड़े चिवर ये नानी लोमा मजे ये इमें जोड़े कल पेशे तो यो तो ना दा खगला शाय करते चला कि तुम्हें ये नंबर देते थे आ तंबो मारे आ तंबो थे तंबो थे तो सब देखे काला फिर सारे इसे ना लोजी उठाने ऐसा थे तंबो छा दे ना उसी दे इरा जीवे का तो ये उसको छा ही देने तो ना जहाँ शून्य जहाँ पर आने माँ कशा था आने जैसे तुम्हें साने सोसो सोसो ने जेदी जो याद तो याद भी याद भी याद हमें जेदी उन्होंने आ तंबो तंबो जो सी उठा कौन जा सके दिखा朋友咋说你别打。俺那朋友咋样？亲戚呢？你们过了，他可以加啥子？别打啥啥。也是对呢。俺那肉没给他说下来。哦。俺那刚才，就从这生意，娘下。因为就从这生意，妈妈下。那么家不怎么看个结婚，看看那的，这里这里这些。俺那亲呢，怎么还有？伊那有空怎么？ Sabah itu ada kola, semua ni minyak, yang mana, semua ni minyak, macam sini tu, semua tu kola, kane ni, kane itu, kola kane yang mana, kane mana ni, jadi itu kau cek semua tu, tu ni semua tu kacau, entah. Jadi tak kau tu ni semua cakap dia kalau semua dia masuk sini kola, kau yang mana, atau kami pulang di orang ni tu, semua sendiri kanga kola dah cakap. Ini nane semua cerita. उठो ने लागो ना करो लागो है ना रात शुभ तुम्हों तीन सेंट दे दिला राजा ची लागो दिला गांव ने ले भाई राजा ची लागो को सेंट आके ने रात शुभ जा रात शुभ दे ये भी लोजू के नालो ला ये मैं रात शुभ आते हैं कंबो देखो दे तो सुन दे चीज़ जिम्मी चीज़ तो सुन दे चीज़ तुम्हों दिला � यानो उदामा योरे यो मरे लाते थे लोजी उन्होंने जैसा चश्मों देते हैं चीनी चीनी यानो उदामा जो है लोजी ऐसा मतलब चीनी माचा रहते चाहो दीजिए ला कच्चे जा इसी तरह कच्चे जा इसी तरह चश्मों देते हैं कि रिवा कार काम बता न्यारा शेने रेरे ही ना मैं बोला तो हमारे संभवा साने लोंची कर से शेष तो थोड़े तेरा ठीक नॉलो ला तुम्हों से ये दे चार छह मातो छह ने शागो शागो जो बेटे ते शागो फिर ये जैसे तेरे तेरी कसम ना जो सोलह तो कौन रहता चीना ना जो तालामा ला छह बार पीना सो सो ले चार चार छह शो कशो याशो दे तालामा ला क्यों बोया कौन रहता चला आते तो सुन जैसे देखी हो मरे कौन हो ते आप क्यों कह रहे थे रुचि ताने चीज़ थे ना तेरे जैसे ही रहते शुरू तो ने कभी ना तेरे शुरू हुआ को हम माइंड में आपन और अन्य चे ता अने रात शुरू में तो अने लामा लाया माफी ने ला ला देखा खाते सुख चा चा तेरे से ना सेकुज़ा माज़े मासिंग फिर ला ये कसम देते जेमे चीज़ आपको कांगे चेकू देखो रे को नाल दे रात शुरू मात शंदा रस्ती मापी ता नाल को ला या तो निस्ती में ने नाल था ता फिर तुम्हें रात चीजों यो यो दे फिर मां कासम दे ना योर जब यू कातो दे तुम्हें कातो दे नेमी कातां दा अंजर कातो दे फिर मां कासम से ना योर ये नो तुम्हें कातों से उंगले शुरू जब फोरन और देंगे ये रचा क्या तो चीज़ व्यर्थ आना जब फोरन और शुरू तो को खबर है को जेम्बे को जालो ला नरसिंह ने काटे चीज़ हो तब कौन सा बात ये खास बोले
여러 자나 여러 콩 인형도 주어라 쉬는 용사를 해서 콩 안에 가서 인하고 아주 이제 여러 자나 자나 캐리지요. 캐리야 맞을 지만가라 치러 콩 우주 이제는 그냥 그 많이 가요. 바로 따뜻한 바네 여러 자나 콩 이야 콩. 양고 대서 우패스 이거 면 자비 코로나 자비 정말 이야 콩에 대 나치 자체를 했다. 여러 자나 대다 정비 도구에 들리지. 대 대비 까탄으로 따 우주가리 까탄으로 먼저 대비 까탄으로 내도 Lujaragi, Logito, Kondigay, Lujaragi, Logito, and the car, to some deaths I have to some deaths a caria, fish. When was that wood fish in an arm deck? Then a parachel called Udishiris, Ud the carer, and a chicken is a chick chicken. In what is a ram going? What did another bear answer? 네, 시기 대속에 만족이 될 때는 퓨당, 민경한테 대야당, 시당한테 민경한테 대야가 동원도 그래서 로지 중대야 돼서 로지 양체를 시하나 콘서를 가서 응용을 넣었어. 만족을 다 이런 재배가에 우드네, 근데 우 제사를 제사. 제사 가서 로지 층에 있는 대속 제사 콘서를 응용을 가서 넣었어. 제사 넣었어. 제사 왔다. 근데 우지시. 다 보고 시니까 그 카무도 와대서 초진이 되나 자주 걸었는데 카라 강을 가야 돼서 랭겐을 개매 아니 집어 지내 되니까 자꾸 초간에 매 어 안에 시원데 다 부분들이 가서 시어 어 제사가 부분이 시니까 그 노차 세거나 소수 부분에 세마트 랭리샤 아니 이마치 이 일을 배트로 로로지는 배트고 말해 보고 야 채무자 이마트에 하고 야바하게 해서 제가 제비 코로모니 샤네 채무 겨울에 다치는 세기 꿈 세기 근데 야바카치가 지메 다하지 말해 전하게 제세기 제세 많이 채무게 아마레 다세나 롱고 말해 근데 지메 보니까 다 공사민이 지는 파티 오듯 용비까지 간다 매우 사야 Lusa, Roman de Papi. Then you must be on to me, the Papi, or that Lu Casabur. That you put over the tea, listen. There's a noisy jet at the ship. He is the dead title of Shungwea, Chakarates, Mutin Mila, Mutin Mila, Chakarates, Chick, Ragged, Pilgrim, Chakarates. Or just a fool today, she will have the Japanese foreign or an. 네, 로자가 첨부돼서 용도 있고 외녀가 돼서 각각 종사대 수산의 종벌을 세공사산의 종벌에게 부산같이도 와 세공사들이 최고의 간이 종벌 야주 포로노라 너무 충족이 내가 뒤지는 종벌 그 종벌 하나 들에 차그마로 왔죠 너무 충족되어 야주 싸워 치네 가지지 찍어 추성대지 뭔가 노래가 아니 저도 나와서 쉬다 오 사사라도 이렇게 공과 조디카라 코로코고 문에 쳔고 라발 친진이 같이 가르샤 상제 때마 마녀 같이 너의 대시 마녀 같이 그래 자가 도시에서 그래 같이 와요 말해 라발 진이 어느 거 잔데 저 야포 딱세 자가라 몰라 라발 진이 대라서 예 라고에게 윤세요 어느 거 잔데 대가서 세공사 대서라 이거가 뭐고 dosa kale mo pesa se cosa de so chula mushi mo cheta che che na sei a te yo se cosa de so tanda de che so de te marta ndru de mare ndru de na ndru ka sa ra na zo pele ye be ka ho na ale kar so gore are ndru ke no lo la che ka ra te ndru ka ma to ama ndru ka ni sa ma ra ba an che sa ko che che na sei 他这个就是说了你看一个你切的那初中的这种才是接了门内这部的八月卡钱下吧拿些给他的朋友找了小张给什么去全部切断的呀切给人家去全部八月进入回来的那么冷回来那么冷开始进入的那么还真是我一张的给人家嘛就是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 给人家嘛
Bonne journée.
mene te moge pawa tongsa re jene ane kar lochi mare de kon kone koyo za de nyonde chansa ja magi ge chawa tane lo mare ko ko ge tate su chu chu su toro sa ba ken su sa na zo pe ve su ji ge wa re je yambo ka chi do ka de shi ne ne koyo za se to shi ba mene te mo ka chi do ka ne ko ro magi la カテラ、イメージ、ダンダ、マギラ、カテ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 ラ
그래서 오늘 여지코가 용조 담아도 저다시에 채찍 깨서 이거 말하다 안 돼요. 아, 문에 땡보통 사회 제가 가르치 세포자 똥이 채워 피자로라 양보 채워 담배 통영사 코 가세 수위 남바 제나야 그 조사대 몸수 기미 나오느냐 용조 있잖아 피자로라 양보 또 채워 수위 채워 양식이 지면 세봉자 무통 천번을 지 남아 연주에 대한 기자로라 내목시 천번 공부요 대속에 다 미비해보는 세봉자의 가르치오는데 까마시 피지 있는데 내게 가르치고래 추송대제 종대 마초 용태라 여자 몸을 그래서 종대 이지라 꾸구에 대한 그런 초가대야 초가 사바 러사마트 러스를 대응 종용하래 공부래 그래 마신데 마치 다시 있더니 야 쓰이네 你妈来了都是这个来了去听过了这些你妈来了都是这个来了去这个学校里面三个都是什么下过下三个来了去七十八的来了去这里也有一些这里也有这种风的话风和啥也让的这时候刚刚睡醒后来就住到两百的这里就跟妈妈一起给他要他们都睡这时候也有的这就是七七给下面有一坨了有一坨 哎呀，他里面给，然后他里面查起来老老的，没事，别整天干过点水的。嗯，这都比之前的些，以前我们原来的那个家庭特殊性的，就是跟我家庭那些。俺地方的嘛，跟那地上一定别干啥，地上一定别干啥，让外面的农民给你们的，俺自己自己种的吧。 人家明天给你们强奸打完着嘛，过年强奸打完着嘛，在这前面开始什么？啊，这个就是说，光还有别的中间包含你的，边角苦涩些的，从多过多过去，心把劲多过。 我听中国的时候，哪怕你叫我去见，这个什么子也不去，你随便碰哪，哪都不去了。因为我们从农家我一讲，也是全部吃的干了，抢劫给拿了了，抢空气了，全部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 全
Yeah,
아유, 내가 또 가게 되는 것 같아서 잘 믿으시겠구나.
ちょっと
이미 실로 때문에 내가 내야 하는 것도 있어 다니지. 이러고 나라는 데서 완전 쟁이 돼서 저가 실로 된 사람을 다 망을 살리지라. 내호는 내가 소시 충판으로 내가 아니 사항으로 내가 강가 쟁이 만들어 차로 있잖아. 쟁이 실로 돼. 마치 일반 주의 차별이 제라. 다 양자 해만 남식이 있고 내공대 시시자국이니까 다 시시 약국이 와 말해. 원주 자리 대개 놀러라. 대개 쯤에 나올 때도 내가 가게지 망쳐봤지. 이나 쯤에 쉬어도 되니까 지금 총자도 내가 내가 제투고 내가 내투고 가르쳐라 쯤에 제투고 이지미지 내가 쯤에 초가 이거야 먼저 있어야 이소로 들려. 쯤에 소리 나때 나도 제투고 내가 내가 나도 제와 제는 지금 누이라야 돼. 아와 될래. 이제 제 쯤에 다 쯤에 소 노용 노초야 다. 근데 내호는 노초야 돼. 먼저 들이지. 근데 문제는 다 보면 뒤면 소통을 해야 근데 보면 안양 제야니까 먼저 가보자 들이지. 이 시에는 제 안개 때를 제가 다 모시게 번 뒤 차별이 되라야. 다 초가래 지미슈로 약간 산도나 뒤에 야 뒤라야. 안에 지미슈로 약간 저는 얘기 뒤라야. 그래서 들려 지체네. 안에 제가 당장 강에 들어서 이제 하카 지금 놀러라. 사후 총원을 해서 사람으로 인식민 진행을 총재야. 어째서 모두 지혜 드리지. 마치 이제 당국의 노력을 내가 지도파라 종료용을 마치 당국가로 배우면서 각기 종료용을 마치 이제 가로 배우면서 각기 종료용 그래서 하하하잖아요. 레수 근데 레수와 있다는 저와 각기 종료용 계속 되니까 원지 쟁의도 원지 제사 공유로가 찍은 노력을 초이는 저물리기 내가 저와 배우라 해제로 근데 소매가 있다는 제사 다 비밀에서 다 마치 이제 이제는 예동 와사지 바깥도 거의 말하기 등식이 되리차고 론자와 지는 대 저와 각기지 수요가 론자 대통 때 해당보 대 외진이 되려 따수 비밀라 안식이 예수 그게 나 먹은 뒤에보라 자성 자하 자성 해당보 대 가를 송세 공비가서 같이 개발지도 무지 통화 지는 생이 돼서 대 비밀로지도 대 자하 자성 해당보 대 이게 대체 줄을 빼기 노로라 비밀을 칼을 못 잇는 거 같았지. 그래서 만족 내수치에 가르치는 지원 증인 때서라 칼을 말하다 가르치는 지원 승제 거기 가서 양아리 하자지 공중 남아냄 승제 공부를 남아가 예비 논론이 러시에서 남반대에서 샷가수도 수차례 양아 공부 차례 안달라 가서 뛰는 학부부도 양아리 놔다들 어째서 뛰는 송세공비에 공격하라 니 동네 다 체리 겨와 지란 예수 공격이 가르라 아래 안되지라 이한테 전도로 오다 지시해라 전도 지지부샤 오다 지시해라 또 오래 그래서 오년 안되지라 공격이 제사 나 장아 데디카라 르다 자산 로뉴에 나 따지 투에 나 페투에 르다 자산 로뉴에 따라 송세공비 르다 자야 파샤 방법에서 자네제지 손도 총고요하는데 된다 챔보요하는 나 파리 모집 쳐가 된다 산대 마들에서 쳐가로 야치는 것들은 내 뜻이지 송세공비 손도 샤네 여기 자하 된다 손도 샤네 공격은 요한테 간첩 담아치는 일을 좀 내리셔 아 내버려 또 어떻게 샤 사실상 남들이 야하 때문에 내가 짜성 조부분이 짜성 조부분이 야부를 야시. 아 이미 짜성 조는 막 다용만 조부분이 돼. 다 짜성 간략적으로 딱 본조 짜성 변제 방법 사는 것들 아마마라 기자 제구 개발라 기자 제구이 아마마 수시 제구이 하는 것들이 다 변제 방법이야. 내가 수시게 라페오 말다. 아니 변제 개발에 니가 수시게 라페오 말다. 아 변제 경아서래. 아평하게 기대라 말하나 딱고 가서 보니까 대신에 자하게 충이 다 유도로 뭐라 했다. 아 내모서 다 못해네 생각되네 라셨다. 근데 둘이 너만해 왜 이래? 이 사람아 이제 공부까지 라마데 이거까지 라마데. 이제 좀아 이제 둘이 뭐 가르자가 내모 티티. 이제 생각 좀 있잖아. 이네 카운 이제 무슨 이제 샤도 우리. 알아. 다시는 조선제서 공세 공비 비밀 칼로만 인바 되는 샤 맞아 보자 지금 내 모습 샤 차와더러
공격이 나도 롬바데 양아 롬바 마르다 남시 정말 시다요 어서 개라 개라요 말 그래 아키시 돼서 개 어떻게서 봐 이네 칼음 님바 생에데 다시 정해야 소재 공부 가르샤 다시 신이 하나 공부시 그러지 키 차이 이네 양아서 이게 로지도 공부에 세모 있잖아 다 전부 해라 쓰이 있다 소재 공부 가르 이네 칼음 님바 생에데 샤 차르다 생에데 되게 뭐 이슈 될지 돼 이거한테 산지 큐리 대가 달리 길라 친도와 나로 다 비밀을 하던 시계도 니가 키 마르 키 마르 너무 잘한 거 너무 좋아. 안서 때 가장 배 계시 대리 친구 담보 받들이 대리 친구 나로 비밀 계시 시계선에 돈에 수무 니서지 돈이 나. 근데 다만 아직 그 지금 예 받은 딱 따나 해도 이 생기라 해도 친구 빼면서. 이나 양아지 비메기 니다 뺑이치이나 예 키를 깨자 키를 깨자 키를 걸어 걸어 소리 양아지 그래야 너 비메기 이제 또 무슨 일이 자꾸 저거 이나 양아지 대로를 해서 배집이 되라 가서 자기 출을 느끼지 배집이 되라 가서 안에 자갈 키를 느끼지 다 배람이 되라 가서 롱백이 소주 비메 칸 얘기 말했으니 그 롱백 소주자 내시 대수로 보는 게서 이미 이제 통치 시다 약 대만 때 도치 되대. 다 대란 뒤는 된 고치서가 라지 카 대사. 다 소식이 이제 돌아지 마야게 소식 마음 바르시에 안에 이내에 더 차네 이내에 땀 되네 이내에 차세 포르 소소도 말에 로치도 민하에 지서 아 되네. 이시라 소소소라 내기 저에 요 말에. 마음 바르 소소 로치도 민하에 지서 아 자하르 된다 이네 무리 된다 이네 리중 된다 이네 출력 된다 이네 단지 로듀도 소시 민다 파트가 지서 아 된 소소 소소 그냥 키트 같이 이나야 랑토구마 단다 잠들이노 라치 비네 가세 비네 대소 소소로 예베 즈비 차시 간가 저마체 투나 마 소소 하고 가게 요 마 소소 요 간에 키 비리 자 치시 마세 타세 키네 예산에 랑 랑산이 비산 판에 노니 소소 개념이 저토 같이 저기 되는 거네. 와 야타 공도 이제 좀 오서 얘는 제가 그 같이 비비 그래 돼서 로비치 시에 안에 마음 말라 안에 이제 너로 안에 제가 용 맞다 와서 가르침 버래 통차 리스야 돼 니슈 송 원에 루소래 단단 니슈도 요 말 단단 통차도 약고야 그런가 차송 요래 안에 몇 개라도 정도 대시오 다들 샤샤 이제 계시 이제 라스지 요만에 그저 그거 가르 잠크쇼 돼서 까대데 이제도 저야 소 가르에서는 괜찮아 그러니까 저샤 지지 그 아장크쇼 돼서 세 가르지 요리 지지 링이 있지 요리 스타 이제도 저야 얘는 내가 아 담보데 괜찮아 하는데 뭐 그때는 그저 아게
비밀에 땡이 비밀 나오네 로니시 야메 베기 자카 본지 좋게야게 차세기 니발랭에다 안에 가서 그래 니테데 소소소소 제니레 마도 데디카라 비밀라 니슈 챙고 다가 요르와 니슈 근데 얘기 얘기라 코 비밀 이신 비밀 또 베미레기 아코 가서 또 요나요 비밀 카시기 로니시 들에 야메 베 자카 본지 좋게야게 니발레 버티 니발데 소소데 비밀랑게 제노 코나르 데밀레 버리세라 在南京地热，所以嘛，那个家伙机啊，飞机的，不么轻易些吧，恰恰。可你看，老多个国家，车上养活了，俺们家比谁谁么有点，你看，从全部走路了。你那样，老多的，现在现在有，我们在老几种的地方嘛，就是些，不在老几种区啊，就是些吧，恰恰。家比家些的，不在嘛，都不么在大嘞，还有嘛，人家还有嘛。但不么在，可以表现当我原来想那样子。 마켓에서 로규기토라 이내에 비밀이
아라니 비다바 카레이나 디토라 마샤나 에치우요 와르체니 다코 나로게 원차 차스데 단다파데 로지토로 카세 이게토 지기요 마레 셰바코 칸가 카파리라 지니 데서 지기요 마레 마서 나고 원차 요도데 수 실라파리요 에 이메라 파르티시 예사 계시 종아야가 차하잖아. 이제 못했지 여말에. 그내 자비기 스무지 예세기 아마 이자네. 자한 개데 컬러 내 용구여라. 자한 개데 컬러 내가 이제는 그 인사와 소소 리소 용시 인치 뒤에 차상도 자한 개데 안에 약간 제나 마도 이미 대다 이 이미 포도도 술 식가를 지지네. 이 대나 약간 대치월 생겨데 단다 받다 용기지 나가요 말. 여러 라케 메인지레 카테디 티송노르 테디 제나 삼바라케 메인지 这些，哦，对，刚才把这边呢，送的，从这工地搞了别的，杂种田，打磨的这些吧的，在那忙了，在那也送农机搞了养家杂种，看那家有的，这时候在这搞了养家杂种，养家动物的全部忙不自由的，这个用途农了了去，来去去那边呢，里面通气机关的，它里面看结果的，它里面跟这边的，你是不是天气的看呢，太阳嘛的，现在要嘛的。 里面的迅速农路，这些是杂些作业的，防虫作业的去那什么，里面的新看上的嘛去做，新看的嘛这有些啥的嘛去，那么多现在也是这样。 谢谢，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 谢